بسم الله الرحمن الرحيم. ހަމައެކަނި ﷲ އަށް އަޅުކަން ކުރުމަށް ގޮވާލެއްވުމަށް ﷲ ވަނީ ރަސޫލު ބޭކަލުން ފޮނުއްވާފަ. މިގޮތުން ފިރުޢައުނާ އޭނާގެ ޤައުމުގެ މީހުންގެ ގާތަށް ރަސޫލެއްކަމުގައި ﷲ ފޮނުއްވީ މޫސާ ޢަލައިހިއްސަލާމް. ހިނގާ އެވާހަކަ ކިޔާލަން. ފިރުޢައުނަކީ މިޞްރުގައި ވެރިކަންކުރި އަނިޔާވެރި ރަސްކަލެއް. އޭނާ މީސްތަކުންނަށް އަނިޔާވެރިވަމުންދިޔަ. އޭނާ ބުނަމުންދިޔައީ ތިމަންނަޔަކީ އެންމެ މަތީ އިލާހުކަމަށް. އެހެންކަމުން ފިރުޢައުނަށް އިސްލާމްދީނަށް ގޮވާލެއްވުމަށް ވަޑައިގަތުމަށް މޫސާ ޢަލައިހިއްސަލާމަށް ﷲ އަމުރު ކުރެއްވި. މޫސާ ޢަލައިހިއްސަލާމާއެކު އެކަލޭގެފާނުގެ ބޭބޭފުޅު ހާރޫން ޢަލައިހިއްސަލާމް ވެސް ﷲ ފޮނުއްވި. އޭ މޫސާ، ކޮންކަމެއްތަ ބޭނުންވަނީ؟ މޫސާ ޢަލައިހިއްސަލާމް ވިދާޅުވި، ތިމަންކަލޭގެފާނަކީ ޢާލަމްތައް ހައްދަވާ ގެންގުޅުއްވާ އިލާހުގެ ޙަޟްރަތުން ފޮނުއްވިގެންވާ ރަސޫލެއް. ޢާލަމްތައް ހައްދަވާ ގެންގުޅުއްވާ އިލާހެއް؟ އަހަރެން ފިޔަވާ އެހެން އިލާހަކު ވޭތަ؟ މޫސާ ޢަލައިހިއްސަލާމް ވިދާޅުވި، ތިމަންކަލޭގެފާނާ މަނިކުފާނު ހައްދަވާ ގެންގުޅުއްވާ އިލާހަކީ ﷲ. އެއީ އުޑުތަކާ ބިން ހައްދަވާ ގެންގުޅުއްވާ އިލާހު. އެއީ ހުރިހާ ތަކެއްޗެއް ހައްދަވާ ގެންގުޅުއްވާ އިލާހު. ތިޔަބައިމީހުންނަށް އިވޭތަ އޭނަ އެކިޔާ އެއްޗެއް؟ އަހަރެމެންގެ އިލާހު ފިރުޢައުނު ނޫން އިލާހަކަށް އަޅުކަން ކުރުމަށް އަހަރެމެންނަށް ގޮވާލަން ކަލެޔަށް ހިތްވަރު ލިބުނީ ކިހިނެއް؟ މޫސާ ޢަލައިހިއްސަލާމް ވިދާޅުވި، ތިޔަބައިމީހުންނާ ތިމަންކަލޭގެފާނުގެ ވެރި އިލާހަކީ ﷲ. ތިމަންކަލޭގެފާނުގެ ވާހަކަތަކަކީ ތެދު ކަމަށް ހެއްކެއް ތިޔަބައިމީހުން ބޭނުންވޭތަ؟ ތިޔަ ބުނާ ހެކި ގެނޭ. ތިޔައީ ތެދު ހަދާ މީހެއް ކަމުގަ ވާނަމަ. އޭ މަނިކުފާނު، އޭނާގެ އަސާ ބޮޑު ބިޔަ ހަރުފަޔަކަށް ބަދަލުވެއްޖެ. މީ ދުރަށްލާ، މީ ދުރަށްލާ، މޫސާ! ބަލާބަލަ، ބަލާބަލަ، އޭނާގެ އަތް ހޭޅިފަށްދަށުން ނެރުނު އިރުގަ އަލިކަމުން ދިއްލިފަ. ކަލޭ ތިޔައީ ސިހުރުވެރިއެއް މޫސާ. ތެދު ބުނި މަނިކުފާނު، އޭނާޔަކީ ސިހުރުވެރިއެއް ހަމަ. އޭ ވަޒީރު، ހުރިހާ ތަނަކުން ސިހުރުވެރިން އެއްކުރޭ. ބޮޑު ޙަފްލާއެއް އޮންނަ ދުވަހު އެމީހުން ޙާޟިރުކުރޭ. ހުރިހާ މީސްތަކުން ކުރިމަތީގަ މޫސާ ސިހުރު ހާމަކުރަން. އޭ ސިހުރުވެރިންނޭ، ކޮންމެ ގޮތަކަށް ހަދާފަ ވިޔަސް، ކަލޭމެން މޫސާއަށް ވުރެ މޮޅުވާން ޖެހޭނެ. އޭނާ ބަލިކޮށްލަން ޖެހޭނެ. އޭނާ ބަލިކޮށްފިނަމަ އަހަރެމެނަށް އިނާމު ލިބޭނެތޯ؟ ހާ؟ ބޮޑު އިނާމެއް ދޭނަން. ކަލޭމެން އޭނާ ބަލިކޮށްފިނަމަ، ކަލޭމެން ވާނީ އަހަރެންގެ އަރިސް ބޭކަލުންނަށް. ސާހިބާ މާތް ފިރުޢައުން، ހިތްޕުޅު ހަމަޖައްސަވާ، ހިތްޕުޅު ހަމަޖައްސަވާ. އަހަރެމެން ވަރަށް ނިކަމެތި ގޮތަކަށް މޫސާ ބަލިކުރާނަން. ހަމަ ޔަގީނުން ވެސް ބަލިކުރާނަން. މޮޅުވާ ބަޔަކަށް ވާނީ ހަމަ ޔަގީނުން ވެސް އަހަރެމެން. އޭ މޫސާ! ކުރިން އެއްލާނީ އަހަރެމެންތަ؟ ނޫނީ ކަލޭ އެއްލާނީތަ؟ މޫސާ ޢަލައިހިއްސަލާމް ވިދާޅުވި، ތިޔަބައިމީހުން އެންމެ ފުރަތަމަ އެއްލާ. ފިރުޢައުނުގެ ބާރާއެކު އަހަރެމެން މޫސާ ބަލިކުރާނަން، މޫސާ ކަލޭ ބަލިކުރާނަން. އެއަށްފަހު މޫސާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ޢަޞާކޮޅު އެއްލަވާލެއްވި. އެހިނދު ބޮޑު ހަރުފަޔަކަށް ޢަޞާ ބަދަލުވެގެން ދިޔަ. އަދި އެ ބޮޑު ހަރުފަ ސިހުރުވެރިންގެ ސިހުރުތައް ކާލި. އަހަރެމެން މޫސާޔާ ހާރޫނުގެ އިލާހަށް އީމާންވަން. ތިޔަބައިމީހުން މޫސާޔާ ހާރޫނުގެ އިލާހަށް އަހަރެންގެ ހުއްދަޔާ ނުލާ ތިޔަ އީމާންވީތަ؟ ﷲ އަށް އީމާންވުމަށް އެއްވެސް މީހެއްގެ ހުއްދައެއް ހޯދާކަށް ނުޖެހޭނެ. އަހަރެން ތިޔަ އެންމެންގެ އަތްތަކާ ފައިތައް ބުރިކޮށްލާނަން. އަދި ކަދުރު ރުކަށް ތިޔަބައިމެން ޞަލީބަށް އަރުވާނަން. އޭ ފިރުޢައުން، ބޭނުން ގޮތަކަށް ކަންތައް ކުރޭ. އަހަރެމެން، އަހަރެމެން ހައްދަވާ ގެންގުޅުއްވާ އިލާހަށް އީމާން މިވީ. އެ އިލާހު އަހަރެމެންގެ ކުށްފާފަތައް ފުއްސެވުން އެދިގެން. އެއަށްފަހު އަނެއްކާވެސް ފިރުޢައުނު އޭނާގެ އަނިޔާވެރިކަން އިތުރުކޮށް، މީހުންނަށް އަނިޔާކުރަމުން ދިޔަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޫސާ ޢަލައިހިއްސަލާމަށް އަމުރު ކުރެއްވީ، އެކަލޭގެފާނާ އެކަލޭގެފާނަށް އީމާންވީ މީހުން މިޞްރުން ނިކުމެވަޑައިގެންނެވުމަށް. މޫސާ ޢަލައިހިއްސަލާމާ އެކަލޭގެފާނާއެކު ނިކުމެގެން ދިޔަ މީހުންގެ ފަހަތުން އެމީހުން އަތުލައިގަތުމަށް ފިރުޢައުނު ދިޔަ. އެދަނީ އެމީހުން، އެދަނީ ކަނޑުގެ އައްސޭރިއާ ދިމާއަށް. އެމީހުން އަތުލައިގަތުމަށް އަވަހަށް އާދޭ! އަވަސް ކުރޭ! އަވަސް ކުރޭ! މޫސާ ޢަލައިހިއްސަލާމަށް ފެނިވަޑައިގެންނެވީ ކުރިމަތީގައި ކަނޑު، ފަހަތުގައި ފިރުޢައުނުގެ ބޮޑު ލަޝްކަރު އޮތްތަން. އެހިނދު މޫސާ ޢަލައިހިއްސަލާމާއެކު ތިބި މީހުން ބިރުން އުޅެން ފެށި. މޫސާ ޢަލައިހިއްސަލާމް ވިދާޅުވި، ހަމަ ހިލާ އެހެނެއް ނުވާނެ. ހަމަކަށަވަރުން ﷲ ވޮޑިގެންވަނީ ތިމަންކަލޭގެފާނާ އެކުގައި. އެއިލާހު ތިމަންކަލޭގެފާނަށް މަގު ދައްކަވާނެ. ދެން މޫސާ ޢަލައިހިއްސަލާމް ޢަޞާއިން ކަނޑުގައި ޖެއްސެވުމަށް ﷲ އަމުރު ކުރެއްވި. އެހިނދު ކަނޑުގެ މެދުން މަގެއް ހެދިގެން ދިޔަ. ސިފައިންނޭ! އަވަސް ކުރޭ! އެމީހުން އަތުލައިގަނޭ! މޫސާ އެއޮއް ދަނީ! މޫސާ ޢަލައިހިއްސަލާމާ އެކަލޭގެފާނުގެ އަރިހުގައި ތިބި މީހުން ސަލާމަތުން އެމަގު ހުރަސްކުރި. ފިރުޢައުނާ އޭނާގެ ސިފައިން އެމަގަށް ފޭބުމާއެކު، ދެފަރާތުން ކަނޑުގެ ލޮނުގަނޑު އެމީހުންގެ މައްޗަށް އައިސް، އެމީހުން އެންމެން ޣަރަޤުވެ މަރުވެގެން ދިޔަ. ސަލާމަތްކުރޭ! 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 މިގޮތަށް އަބަދުވެސް ﷲ އެއިލާހުގެ ރަސޫލުންނަށް ނަޞްރު ދެއްވާ. ﷲ އަށް އީމާންވާ މީހުންނަށް ކާފަރުންގެ އުނދަގޫތައް ކުރިމަތިވީ ކަމުގައި ވިޔަސް، އެންމެ ފަހުން ނަޞްރު ލިބިގެންދަނީ އީމާންކަމުގެ އަހުލުވެރިންނަށް.